몇 마리 돼? 그냥 신기해. 이로 쓰면 된대. 10m 밖에 안 나오는데. 10m. 수심 좋네. 10m 밖에 안 나오네. 일로. 그냥 땡기면 되네. 감시 있다. 그래도 감시. 아 웃겨. 아이고 견제 안 해주니까 안 되는 거. 혹시 모르니까 모아놓고 해서. 잘 먹겠습니다. 성대 같은데 이거 큰 성대 아니다. 쏨뱅이 많이 사네. 쏨뱅이 정말 좋았는데 생각보다 작네. 이거 물. 그 정도는 아이가. 크지? 자식. 아니, 큰일. 와, 사각형이래. 어디 넣을 것 같아. 이것도 빨리 나왔다 생각보다. 알겠어. 괜찮아.
아니야. 오, 좀 된다. 뜰채 한번 뜰까요, 선장님? 되겠죠? 잠깐만요. 그래. 알겠다. 이제 패턴을 알겠다. 그래. 이런 거 몇 마리 더. 개하시면 선생님, 개하시면. 강냉이 해가 저 앞에 한 20m 앞에 흘리면 슥 가져가는데 놔둬. 채지 말고 좀 기다리. 강냉이가 그래. 미끌린 것 같은데. 아, 감시 아니다. 고기인데 감시가 아니다. 감시인가? 아, 이거 엄청 나가야는데 그러면. 이게 감시면 너무한데. 그래, 아니다. 레미. 아, 레미. 한번 더 올려볼까? 아, 큰 사람 좋죠, 선생님. 뭐 마리수로 많이 나오던 동 아니면 좀 큰 거 나오던 동, 그죠? 네, 가보겠습니다. 수고하셨습니다. 돼 있지? 그럼 저 파란 거 가져가야 돼.